పిల్లాడో ఏ తల్లి బిడ్డాడో అయ్య కడుపు సల్లగుండా రాజ్యము తెచ్చాడో ఎన్ని గడపలు దొక్కాడో ఎన్ని బాధల పడ్డాడో 60 ఏళ్ళ గోసదీర్చి సంబురమిచ్చాడో 60 ఏళ్ళ గాయాలు మరువలేని వేదనలు అన్ని మాయమవుతాయి నిన్ను చూడగాని తీర్చినావు మా కలలు తుడిచినావు కన్నీళ్ళు నిన్ను చూస్తే గుర్తొస్తాడు ఇంట్లో ఉన్న నాన్ని అక్షరాలు చాలేనా నీ కథ రాయాలంటే 1,00,000 ఏళ్ళు పట్టేనా నేల నిన్ను మరవాలంటే పేదవిన నవ్వులుగా సేసామిని పేరే ఇంతే జయ హో మా జాతి ప్రథముడా రైతు కష్టం ఈ పదం కేవలం సినిమాల్లోనూ పుస్తకాల్లోనూ మనకు పరిచయం. కానీ వాళ్ళెవరో వాళ్ళ జీవితాలు ఏంటో మనకు తెలియదు, అవసరం కూడా లేదు కదా. డబ్బులు ఇస్తే మన నోటి దాకా ముద్దొచ్చి పడుతుంది. అవే డబ్బులు మేమిస్తాం పండించండి అని రైతులందరూ పండించడం ఆపేస్తే ఆకలితో చచ్చిపోతాం మనం. సిటీ బ్రతుకులే కష్టం అనుకుని బ్రతుకుతున్నాం. వాళ్ళలాగా ఒక్కరోజు కూడా కష్టపడలేం మనం. కుటుంబంలో ఒకరు చనిపోతే ఆ కుటుంబానికే శోకం. అదే ఒక రైతు చనిపోతే దేశానికే శోకం. ఊరు పొలం విత్తనం పండించడం ఇవే ప్రపంచం అనుకొని బ్రతికే రైతుకి ఏమి ఇవ్వగలం? అవసరమైనప్పుడు మన సహకారం తప్ప. అప్పుడు ఏ రైతు ఆత్మహత్య చేసుకోడు. ఇవ్వగలమా?